హాయ్ హలో నమస్తే ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు సౌజన్య కిచెన్. నేను మీ సౌజన్యం. ఈరోజు వీడియో వచ్చేసి వెల్లుల్లి రసం ఎలా పెట్టుకోవాలో చూపిస్తున్నానండి. మనకి సీజన్ చేంజ్ అవుతుంది కదా, జలుబు దగ్గు గొంతు నొప్పి వస్తూ ఉంటాయి. ఈ టైంలో మనకి ఏం తినాలనిపించదు, తాగాలనిపించదు. అలాంటప్పుడు మన నోటికి పుల్ల పుల్లగా, అలాగే మనకి సీజన్స్ వైజ్గా వచ్చే ప్రాబ్లమ్స్ కూడా పోవటానికి ఈ వెల్లుల్లి మిరియాల రసం చాలా బాగా ఉపయోగపడుతుందండి. చేయటం కూడా చాలా సింపుల్గా చేసేసుకోవచ్చు. మరి ఈ రసం కోసం ముందుగా ఒక ఒక టమాటాని, అలాగే 3 పచ్చిమిరపకాయల్ని ఇలా సన్నగా కట్ చేసుకొని పక్కన పెట్టుకోండి. అలాగే ఒక చిన్న మీడియం సైజ్ నిమ్మకాయ అంత చింతపండుని తీసుకుని ఒకసారి కడిగేసి వాటర్ పోసి ఒక 10 నిమిషాలు నానబెట్టుకోండి. ఈ రసం కోసం ఒక మసాలాని ప్రిపేర్ చేసుకోవాలండి. అందుకోసం రోట్లోకి 1 టేబుల్ స్పూన్ జీలకర్ర, 10-15 మిరియాలు వేసుకుని మెత్తని పొడిలా చేసుకోండి. మీరు కావాలంటే మిక్సర్ జార్లో అయినా వేసుకోవచ్చండి. ఇలా చక్కగా పొడిలా చేసుకున్న తర్వాత ఇందులోకి ఒక 10 వెల్లుల్లి రెబ్బల్ని వేసుకోండి. పొట్టుతో సహా వేసేసుకోండి. వేసుకున్న తర్వాత మెత్తగా మసాలాలా చేసుకుని ఒక ప్లేట్లోకి తీసుకుని పక్కన పెట్టేసుకోండి. ఇప్పుడు రసం కోసం స్టవ్ ఆన్ చేసి గిన్నె పెట్టేసుకుని 1 టేబుల్ స్పూన్ ఆయిల్ వేసి హీట్ చేసుకోండి. ఆయిల్ హీట్ అయిన తర్వాత కట్ చేసుకున్న టమాటాలు, పచ్చిమిరపకాయలు వేసుకుని టమాటాలు సాఫ్ట్గా అయ్యేంత వరకు మగ్గించుకోండి. ఇలా ఒక 2-3 నిమిషాలు మగ్గించుకున్న తర్వాత ఇందులోకి కొంచెం పసుపు, అలాగే మనం ముందుగా నూరి పెట్టుకున్న వెల్లుల్లి మసాలాని వేసుకుని ఒక 2 నిమిషాలు ఫ్రై చేసుకోండి. ఇలా ఒక 2 నిమిషాలు ఫ్రై చేసుకున్న తర్వాత మనం ముందుగా నానబెట్టుకున్న చింతపండులోకి కొంచెం వాటర్ పోసి గుజ్జుని తీసుకుని ఆ గుజ్జుని ఈ టమాటాల్లోకి వేసేసుకోండి. ఇప్పుడు 1 లీటర్ వరకు వాటర్ తీసుకోండి. ఇప్పుడు రుచికి సరిపడా ఉప్పు వేసుకుని మనకి వాటర్ సగం అయ్యేంత వరకు బాగా మరిగించుకోండి. రసం బాగా మరగాలండి, అప్పుడే టేస్ట్గా ఉంటుంది. ఇప్పుడు ఈ రసంలోకి పోపు కోసం 1 టేబుల్ స్పూన్ ఆయిల్ వేసి హీట్ చేసుకోండి. ఆయిల్ హీట్ అయిన తర్వాత 1 టేబుల్ స్పూన్ పోపు దినుసులు, ఒక ఎండుమిరపకాయి, అలాగే కొంచెం కరివేపాకు వేసుకుని ఫ్రై చేసుకుని పక్కన పెట్టుకోండి. రసం మనకి ఘాటుగా ఉండాలండి, అప్పుడే టేస్ట్గా ఉంటుంది. కాబట్టి కొంచెం ఘాటుగా ఉండి బాగా మరిగించేసుకోండి. మనకి రసం ఇలా సగం అయ్యేంత వరకు మరిగించుకున్నాక మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న పోపును కూడా వేసుకుని కలుపుకుని ఇంకొక 5 నిమిషాలు మరిగించుకుంటే సరిపోతుందండి. ఇంతేనండి, చాలా సింపుల్గా చేసేసుకోవచ్చు. ఇలా రెడీ అయిన రసాన్ని ఒక బౌల్లోకి వేసేసుకుని కొంచెం కొత్తిమీర వేసుకుని సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉంటుందండి. వేడివేడి అన్నంలో వేసుకుని తింటే ఆహా అనాల్సిందే. అలాగే ఏవైనా ఫ్రైలు చేసుకున్నప్పుడు సైడ్ డిష్గా చాలా బాగుంటుందండి. అలాగే సీజన్ వైస్గా వచ్చే మన ప్రాబ్లమ్స్ అన్నీ పోతాయి. ఇంతేనండి, చాలా సింపుల్గా చేసేసుకోవచ్చు. మరి ఈ వెల్లుల్లి మిరియాల రసం మీకు ఎలా అనిపించిందో కామెంట్ బాక్స్లోకి కామెంట్ చేయండి. వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మరిన్ని వీడియోస్ కోసం పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయండి. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.